บอกกันเอ้ยเมาข้างอ่ะใครก็ดีแน่บ่ได้กะลาสบายใจดำเลยน้องบ้านบ้านจูนแน่บ่ได้ยังนะมันจ้ะจากคือที่แน่อุปตรอมนอสเบียงอ่ะฮะจูนแน่บ่ได้กะลาខ្ញុំបាទឈ្មោះសកុននរិទ្ធហើយនឹងប្រពន្ធខ្ញុំឈ្មោះសុនកសលហើយមិត្តភក្តិខ្ញុំឈ្មោះសាអែមហើយនឹងម្ដាយហើយនឹងបងស្រីគាត់បានមកជួបជុំបងប្អូននៅពេលនេះមីងមេតពេលនេះខ្ញុំមានសេចក្តីត្រេកអរឥតអបមាខ្ញុំសូមអរគុណចឹងខ្ញុំមិនអាចណែនាំគាត់ទេមីងគាត់ណែនាំហើយគឺគាត់មកពីសហរដ្ឋអាមេរិកហើយគាត់ឈ្មោះសកុននរិទ្ធនេះគឺបងប្រុសអម៉ៃមីងនេះគឺគាត់ដឹងដំណឹងអំពីស្ថានភាពអ្នកនៅបរិយាកលាក៏ដូចជាជនរងគ្រោះផ្សេងផ្សេងហ្នឹងគឺតាមរយៈការផ្សព្វផ្សាយព័ត៌មានគឺមានជាច្រើនប្រភពច្រើនក្រុមជាពិសេសហ្នឹងគឺតាមសង្គមប្រព័ន្ធ Facebook ហ្នឹងតែម្ដងដែលថតវីដេអូទៅគឺគាត់បានឃើញហើយនៅពេលណាដែលគាត់បានឃើញហ្នឹងគឺគាត់ក៏កើតចិត្តនៅអាណត្តិអសូរក្នុងនាមជាខ្មែរដូចគ្នាទោះបីជារស់នៅឆ្ងាយពីគ្នាគាត់ស្ថិតនៅក្នុងស្ថានភាពមានការងារធ្វើមានទីជំរកសមរម្យមានអាហារហូបចុកគ្រប់គ្រាន់ក៏ប៉ុន្តែគាត់នៅមិនសប្បាយចិត្តទេនៅពេលណាដែលដឹងថាខ្មែរយើងដែលធ្លាប់តែមានវប្បធម៌អរិយធម៌រីកចម្រើនពីសម័យអង្គរក៏ប៉ុន្តែនៅសម័យនេះបានធ្លាក់ខ្លួនដុនដាបយ៉ាងខ្លាំងជាពិសេសអ្នកបរិយាកលាដឹងតែម្ដងមិនត្រឹមតែរស់នៅក្រំតងទេប៉ុន្តែរស់នៅលើកំណោសម្រាមទៀតបន្តិចទៀតបងប្រុសបងស្រីនឹងបានទៅឃើញស្ថានភាពពួកគាត់បន្តពីកម្មវិធីរបស់យើងចប់ហេតុដូច្នេះហើយបានជាគាត់កើតចិត្តអាណត្តិសោមិនត្រឹមតែគាត់បានចេញមុខជួយដោយផ្ទាល់ទេថែមទាំងប្រមូលគ្នាសហគមន៍ខ្មែររបស់គាត់នៅសហរដ្ឋអាមេរិកគឺនៅទីក្រុងលូវែលបងណាបាទនៅទីក្រុងលូវែលហ្នឹងគាត់ក៏បានផ្ដួចដើមធ្វើបុណ្យការបន្តិចទៀតកញ្ញានឹងគេថានឹងអានកម្មវិធីបុណ្យឲ្យឈ្មោះសប្បុរសជនជាពិសេសអ្នកដើមបុណ្យទាំងអស់ប្រហែលជា40អ្នកជាងហ្នឹងជូនទៅដល់លោកពូអ្នកមីងលោកយាយលោកតាបងប្អូនដែលកំពុងមានវត្តមាននៅទីនេះដើម្បីទុកជាការដឹងគុណដើម្បីទុកជាការគោរពទុកជាការយកគំរូតាមចំពោះសទ្ធាជ្រះថ្លារបស់ពួកគាត់ទោះបីជាគាត់ចូលរួមថែវិការតិចក្តីច្រើនក្តីយ៉ាងណាក៏ដោយគឺមានតម្លៃណាស់សម្រាប់ជនរងគ្រោះជាពិសេសអ្នកនៅបរិយាកលាហ្នឹងតែម្ដងបាទអញ្ចឹងទេតាមរយៈការចូលមកជួបតលបន្តិចទៀតយើងនឹងប្រកលកម្មវិធីនេះជូនបងប្រុសសកុនរិទ្ធជាថ្មីម្ដងទៀតសម្ដែងនូវអារម្មណ៍របស់គាត់ហើយក៏យើងនឹងចង់បានស្ដាប់សំឡេងពីតំណាងជនរងគ្រោះក៏ដូចជាលោកយាយលោកតាដែលជាជនរងគ្រោះផ្ទាល់នឹងឡើងសម្ដែងមតិផងដែរបង្ហាញអំពីទុកកង្វល់ហើយមានក្តីរំភើបយ៉ាងណានៅពេលណាដែលឃើញក្នុងនាមបងប្រុសជាខ្មែរដូចគ្នាស្រាប់មិននឹកស្មានថាហោះមកឆ្លងទ្វីបមកដល់ជួបជនរងគ្រោះដែលជាឈាមខ្មែរដូចគ្នាទោះបីជាយើងមិនដែលស្គាល់មុខគ្នាសោះបាទអញ្ចឹងមុននឹងចាប់ដើមដល់កញ្ញាងឹមវិថាអានឈ្មោះកម្មវិធីបនកាគឺខ្ញុំសូមបញ្ជាក់ថាថាវិការដែលបានមកគឺបងប្រុសសកុននរិទ្ធបាននាំមកហ្នឹងគឺយើងទិញអង្ករបាន2តោនហើយនឹងត្រីខកំប៉ុងហ្នឹងគឺមួយគ្រួសារ4កំប៉ុងហើយនឹងទឹកត្រីម្ដងអញ្ចឹងយើងនឹងចែកឲ្យអស់សម្ភារៈដែលដឹកមកហ្នឹងហើយហើយគាត់នឹងអាចនឹងមានអ្វីពិសេសទៀតខ្ញុំអត់តាមដឹងទេចាំមកគាត់និយាយចេញពីតាមមាត់ខ្លួនគាត់បាទចាំតាមការពេលកញ្ញានឹងវិថាសូមអានឈ្មោះអ្នកដើមប៉ុនក៏ដូចជាសប្បុរសជនទាំងអស់ដែលបានធ្វើប៉ុនការគឺប៉ុនការនេះហើយគឺជាការរួចដើមគណិតរបស់បងប្រុសសុនអរិទ្ធដែលគាត់កំពុងមានវត្តមានជាមួយបងស្រីហើយមាននៅខាងក្រោយនេះហើយនឹងសប្បុរសជនខ្មែររបស់យើងនៅទីក្រុងលូវែលគឺនៅសហគមន៍ខ្មែរអ្នកនៅចំណានរបស់គាត់ហ្នឹងរួចដើមធ្វើប៉ុនការហ្នឹងហើយប៉ុនហ្នឹងធ្វើពីថ្ងៃណាសូមកញ្ញាអានហើយអរតបាទសូមអញ្ជើញអញ្ចឹងសូមទៀតដែរជួយកញ្ញាខ្ញុំពីដើមមកបងកែសាមគ្គីនាងខ្ញុំឆាយកំហនតំណាងសហគមន៍បុរីកលាននិងខ្ញុំបានសកុនអរិទ្ធសូមអញ្ជើញលោកលោកស្រីបងប្អូនជនរួមឈាមទាំងអស់មកចូលរួមកម្មវិធីបុណ្យការសាមគ្គីមូលនិធិសង្គ្រោះពលរដ្ឋបុរីកលានិងរងគ្រោះដោយសារការរឹបអូសចម្រុះអចិន្ត្រៃយ៍ដោយជនមានអំណាចកាលបរិច្ឆេទថ្ងៃទី21ខែកញ្ញាឆ្នាំ2014វេលាម៉ោង9ព្រឹកដល់ម៉ោង12ថ្ងៃត្រង់ទីកន្លែងនៅភោជនីយដ្ឋានសំពៅមាសផ្លូវ405និងរដ្ឋលូវែលម៉ាសាជូសេតចាហើយមូលនិធិសង្គ្រោះចូលរួមដោយ
ตีมวยเนี่ยใส่ชายกับฮ้อนตีปีคือลูกลูกสกุลนารดนังครัวซาตีใบกงสวรรค์นังครัวซาตีบุ้นจันท่านังครัวซาตีพรำนารมนังครัวซาตีประมวยคำจันท่านังครัวซาตีประป้าดานีนังครัวซาตีประใบลีเองนังครัวซาตีประบุ้นท่านกิมนังครัวซาตีดับกงปืนนังครัวซาตีดับมวยสกุลชัยนังครัวซาตีดับปีบังเวนในครัวซาตีดับใบน้ำไม่คิลในครัวซาตีดับปุ่นแอสแอสจันพอลในครัวซาตีดับปรำกงเซกลีในครัวซาตีดับประมวยแรนนันในครัวซาตีดับประเปิลหินมณีในครัวซาตีดับประใบร้อนสกคนในครัวซาตีดับประปุ่นเทียมแซมในครัวซาตีมาไพ่ฮอสกเฮียนังครัวซาตีมาไพ่มวยจันนาดนังครัวซาตีมาไพ่ปีรีโจอาณานังครัวซาตีมาไพ่ใบเชนลีนังครัวซาตีมาไพ่บุญพานสืบเนื่องนังครัวซาตีมาไพ่พรำนวลนิตานังครัวซาตีมาไพ่ประมวยแซมกุนทีนังครัวซาตีมาไพ่ประปีดูสมพ่อนังครัวซาตีมาไพ่มาไพ่ประใบซิมปรินดานังครัวซาตีมาไพ่ประบุญเสื่อมร่านังครัวซาตีสามสับให้กิมนังครัวซาตีสามสับมวยมอมกุนทีนังครัวซาตีสามสับปีเชียวันเล็ดนังครัวซาตีสามสับใบแห้งลิมนังครัวซาตีสามสับบุญต้นแก้วนังครัวซาตีสามสับปรำต้องตูดนังครัวซาตีสามสับประมวยต้องเฮียงนังครัวซาตีสามสับประปาคนสองหน้านังครัวซาตีสามสับประใบออดอ้ํานังครัวซาตีสามสับประบุญรันเงินนังครัวซาตีสายสับสกลีหนังครัวซาหนังตีซาสปีเรียกในไส้หนังครัวซาจ้าอาเพื่อนชาติยังคุณแม่จ้าเงาปนแกนั่นคือเปอร์หายนะไม่น่ะประกาศชมวนั่งเหมือนยังทากำรงบอลอานปิดดามอนั่นคือสมัยอภิคันนั่นคือเฟิร์มเปียวเนี้ยวเปย์แล้วบอลนั่งหนึ่งจับได้ปนน่ะแล้วนั่นคือกอดการมอนั่นคือเฟิร์มรุ่ยหายจ้าทาวิการนั่นคือบานมอคือสมัยช่วยอบทอมเนี่ยบรายกะลาไฮโซมันเจริญไปติดมุนนังกอดมาดาวบรายกะลานังกอดบ้านนอมโยกทาวิกาจำนวนหมวยป้อนลานั้นช่วยเนี่ยรอเปียงได้กำปองสนาเอาสะกุมบังก็ให้รอเปียงโดยลูกยีลูกตาบานตังไฮคือกอดบัดบองในสายจำการเอาขาดกำปองชนะให้กอดมาสนาเอาบังก็ดำใบจิกาต่อว่าจังกับออยคาเปิลคือมุนนึงประกอบเลตินิโตเนี่ยสายชายกับฮอนคลายจำนาก้นนึงเนี่ยสายซอโซนสำนายมันแตะหายนั่งมุนนั่งหลอกเย้ยได้กับปงเมียนบอตเมียนเอาตีนี้คลายอย่างนอกก้นคือโซมประกอบเลตีนี้จูนบองปลาสกุลนะเด้อไงลองเมียนหรอบองเราเมียนหรอใช่500ล้านสมัยบ้านไทยบ่งดงบ้าบ้าพวกเราสับปะรดจึงกระทาจะลุย500ล้านดำไปจูนในคางดงแค่บางประกอบจ้าจ้าอ่านจังหรอบองซมเจอเนี่ยสำนายมาแต่จำนาบารอมดองเทียนมือจูบเนี่ยบารายกะลานั่งเมียนารอมแบบนาได้หายาเมียนบำนองมองเลิกขอยตีเด้อุตีหอดาชนะคราวยาจังนะบุ้งชมบาทชมูสกุลนฤทธิ์หายนั่งประพุนชมชมูกสอนได้ยำบานสกอร์ทนี่ออกเหยียบไปสามสมุยชนะหายยำเมียนสิกได้ซ้อมมาหน่อยดีๆนะปีงเก่าเป็นตอนบ้านมาดอลเก่งจำมาจากไทยบ้านมาชั่วแต่เลยนึกเก่งปลุยใครจะดอลให้ตัวเองเนี่ยยังไม่เก่งรู้เก่งแต่ได้ทักเก่งรับไม่จะดอลให้ตัวเองเนี่ยทำไมตัวฉันมันแต่อาจจะนึกไปเรื่องบ้านอยู่บนใต้เตียงได้ยำสังคมท่าอำนาจดอลบนใต้บนตัวนี่อาช่วยดอลสายดอลบอมโอนดอลมิงเมียอมเย่แต่มีการอดเคลียนควักขาดบรรทายเป็นบรรบานอยู่ของใบเต้กระทาช่วยบรรดาเชื่อบรรดาหอสั่นกาลปีไงใครบมุ้นไงตีมาเพย์มวยชนะในนั้นยำบานประมูลเพชรเบอร์บอลการบานจำนวนตึกประผมใบปอนโอ้ตามร้อยสามสิบดอลลาร์ผมใบปอนตามร้อยสามสิบดอลลาร์จำนวนตึกประต่างอันนี้ยำบานดอกโยตึกการจำนายนึกยำมัดบานดอกโยมากดตรงซองใบเต้ยำดาตังลุยยำนั่งเตยตังอ้อดำใบอ้อบานเมียนจนุนชั้นมาช่วยบองปูนตังอ้อเนียนไงนั่งส้มชีพทองไอ้ยกไม่นึกยำมาได้ซะมาเมาปูสเวียนเมียนเนี่ยนาบางเมียนเวียชายกับโฮนมวยบางไม่ใช่ไม่ยังโจลแม่นตา
กัดมามาแก่ยังปอดปงเหมียนโยซ้อมนั่งกัดมามาให้มาดาวกู้ทวีนใส่ชายกับมันใส่ชายมันปากตัวนี้น่าเป็นเริ่มน้ำกัดหุบกัดมาต้อนมาดาวช่วยมาทำเป็นยังเมาแม่นยังแม่นยังเมาแม่นเมาแม่นมีนก็หายขมิ้นบอคลาดใบจูนตัวบอลโอนต่างออกนี่บาสิมันเอาตรีข้อกับป้องอะไรตรีใช่มีนมีนเซ็ตยังไม่เตี้ยยังเซ็ตยังเตี้ยมีนนักน้องซ้อมสมบุกยังมาดังทำมีนประมาณนี้เป็นไงโดยเชื่อมบ้านเย็บดามาให้จำมีนกาตรีอ่อยังแตงจะมองเห็นในใจจำไม่จำแปดมองเห็นในจำบ่าจำยังมีนเลยมีจำนวนเตี้ยดำใบเอาช่วยสำหรับสัมภาระเมียนนั่งยำนั่งเมามาดอกเตี้ยบ้าตุ้งเล่นจะได้จุดหมายตัวโตด้วยจะหลังมาหน้าเดือดร้อนก่อนหนึ่งเมาเตี้ยก่อนแต่สำรับจูบจมูกก่อนมาโตโตจังอ่ะบ้องอ่ะเมียนไอ้ตุ้งสามแสนเตี้ยบ้องใส่เราปกติที่จุนบ้องใส่มันนอนสั่นยัยใบมากกับมาเนี่ยบ้องแม่ร้องยังไงบ้องบ้าสบายเจ้าบ้านมาจูบบ้องโฟนนะครับบ้าเนี่ยไม่ไปมากกับบ้านเลยเนี่ยไม่ไปบ้านเย็ดแต่มาแล้วเนี่ยทำอย่างนั้นได้เคยปุกวนใจเมาโยนอมโยถ่ายกาซ้อมไปได้ไอเมาไม่ใจปุกวนนะไอ้พวกยำทัวยำลิยำลิถ้าจังยมไปยังเคยท่านอาเพียบไปจะเมาไงตีมุ้ยอย่างนี้เยอะปันยำลิเศร้าใจเยอะไปยำทานไปเริ่มเพิ่มไปไปยำลิบารอมพองไปไปลีลอมคนนี้จ้าจ้าจ้าโอเคครับต้นใช่มาจากไปมาจากบ้านเลยไปมาบ้านรอบตาพูดมาไปเคยเนี่ยเนี่ยไกลกรอนั่นแหละบ่าอ๋อรำตาพูดฉันยังมันจิกเลยบ่าอักคนบ่าอักคนคือก้อนรำตัวจัดไปคือเนี่ยจำเจนเจคือทางอะไรกันแล้วนั่งต่อสู้อยู่ให้ประธานเนี่ยตีกิจใจพี่ไอ้นั่งเกย์ต่อบ้างเกย์บ้านได้เกย์ตลอดตัวเองป่าอะไรกันแล้วนั่งคืออยู่ให้ตุ๊กตาจงมีเสียไอ้บ้านรำตาให้บ่าตาจะเจ้ามันจับมาให้ยังไงจังปกโคลิตินิจูเนสไรชายกมลท่านไรชายกมลพี่มลมาแล้วลือแต่สำเร็จมองนะรัตน์นั่งตามตู้ซับได้หยอกกะโลคลองคือป่าแล้วมาเคยมุกตอนหมองไอ้ป้าต้าไปเคยมุกไอ้มันทำแต่เคยยี่คือเวียนสบายมันเนี่ยต่อรอบต้อนเนี่ยให้ไถ่ข้อให้ตะไคร้ให้ติดตีนั่งอ่านเมียนไอ้ใส่เลยนั่งเดียต่อจังสมเจนมาเคยบอกตั้งปีนั่นเหรอมินบอกบองอมภูมินไอโจตรงนี้ทางไหนมินใหญ่แต่คือยำตัวยำหลงคาเมนไปแต่ยำเคยมองยำเมียร้อมทานยำสบายจัดตัวยำตลอดลือแต่ตามตูดซับไอให้เอาไว้ได้ยำจองมีเจ้าเรื่องทางไหนนี่ยำจองประกาศรับบองโอนทานเลยผมใบปอนได้บองพญาตามใส่เดียบปอนเฟซบุ๊กนู้นเหมือนเมนมาเอายำชายกับโอนหนึ่งเต้เหมือนแม่นพวกยมเมียนลอยด่างนกนกตัวนี้กี่รอบป้อนดาราด้วยแม่ในเต้นยัยนุเต้นี่คือลอยแต่ละนี่คือยมมาเต้นเบี้ยนะฮะสำหรับไอ้บองโอนสำหรับไอ้เนี่ยภูมิรอบเตียงหนึ่งอมจ่าสิริบัตรเตี้ยได้บองกับเทอร์มาลสำหรับสะกมเรื่องเต้ให้ไว้ได้ยังให้กมโยจะล้อมต่อแต่เตี้ยให้ไงนี่โอนสมเอาคนบองยึดจานพวกไงนี่บานจูบบองแม่นให้โอนสมัยจัดกำลังนะพวกโอนทำเต้นยัยนกนกตุนซับตราบองท่าพวกโอนเป็นตัวนี้แล้วเป็นตัวพวกโอนทุนหนึ่งจังแม่นการโดนบอกโอนคือจูบแต่ตกลงมาแต่ดอนไปบ้านสกอตบองผู้โอนมีนเอาไว้ได้ผู้โอนจีบซะเอาไว้ได้สำคัญเพราะคือกำลังจัดได้บองบ้านดอนไอ้ผู้โอนคือผู้โอนสบายจัดกำลังนะให้โอนต่อสมทามน้อยคนดอนบองเพราะหนึ่งบองใส่หนึ่งอมหนึ่งบองใส่ให้พร้อมแตงลูกปูสุดห้าเชียร์บองเพราะบองเพราะนรสได้กวาดบ้านดอนกำลังจัดหนึ่งเลยจัดไอ้ผู้นิ่มเชื่อมได้ยังประสงค์แทนเราคนดำเนี่ยต่างก็มีไอ้จูบเป็นสิบเอ็ดมือก้นแล้วสุดในซอกผมไอ้จูบเป็นแต่ได้ผู้ยังมาล้อสักไงนี่โรงการประมาทหนึ่งต้องมีสำนักในทางเลือกพองปีอัญญาทองพองให้จีบเซ่ปีเรียรอบพับบีบ้าพองให้ตลาดดีตรีนุ่มเป็นเหมือนได้มีน้ำน้อยสายน้ำมวยสำหรับผู้ยังเต้เอาไว้ได้ก่อนในยัยบานแต่มีนกาขอหนึ่งเพื่อบาปผู้ยังจังจึงสมแทนเราคนดำคลางจังผู้พองต่างอ้อมแต่มีนซอกประสงค์พองยังสังคมทาบองหนึ่งช่วยผู้นี้ยังจีบบรรทออย่างเงี้ยอะไร